ఫస్ట్ రౌండ్ నుంచి టీఆర్ఎస్ అభ్యర్థి సైదిరెడ్డి లీడ్ లో ఉన్నారు. దీంతో రౌండ్ కు ఆధిక్యం పెంచుకుంటున్నారు. వరుస రౌండ్లలో ఆధిక్యంలో దూసుకువెళ్తున్న సైదిరెడ్డి 16వ రౌండ్ ముగిసేసరికి 32,256 ఓట్ల ఆధిక్యంలోకి వచ్చారు. ఇక ముందు నుంచి కాంగ్రెస్ స్ట్రాంగ్ గా ఉందనుకున్న నేరేడుచెర్ల, పాలకీడు, మఠంపల్లి, మేళ్లచెరువు మండలాల్లో టీఆర్ఎస్ఏ ఆధిక్యం సాధించింది. ఫస్ట్ రౌండ్ నుంచి టీఆర్ఎస్ అభ్యర్థి సైదిరెడ్డి లీడ్ లో ఉన్నారు. దీంతో రౌండ్ కు ఆధిక్యం పెంచుకుంటున్నారు. వరుస రౌండ్లలో ఆధిక్యంలో దూసుకువెళ్తున్న సైదిరెడ్డి 16వ రౌండ్ ముగిసేసరికి 32,256 ఓట్ల ఆధిక్యంలోకి వచ్చారు. ఇక ముందు నుంచి కాంగ్రెస్ స్ట్రాంగ్ గా ఉందనుకున్న నేరేడుచెర్ల, పాలకీడు, మఠంపల్లి, మేళ్లచెరువు మండలాల్లో టీఆర్ఎస్ఏ ఆధిక్యం సాధించింది.